హాయ్, నేను మీ దయానిధి. ఇది ధనుర్జయ పొలం అండి. ఇగో టిల్లర్‌తో దుక్కి దున్నుతున్నాడు. దుక్కి దున్నుకుంటూ పోతుంటే ఎనకాల హుషారుగా ఆడవాళ్ళేసుకుంటూ వస్తున్నారు నాటు. ఇగో ఆ పైకెళ్ళేవాడు దశరథు. ఇగోండి ఈ సంవత్సరమంతా ఈ టిల్లర్‌తోనే బాగా పనులు చేశాం. చాలా చాలా బాగా దుక్కు అవుతుంది. ఇగ అలాగెళ్ళే అబ్బాయి జోసేపు. ఇలా నిల్చున్న కుర్రోడేమో సంతోషు. రండి చూసిరా మా ప్రాంతం ఎంత పచ్చగా ఉందో. మా ప్రాంతం ఈ ఏరియాలో చాలా బాగుంటుందండి. చాలా చల్లగా, చల్లటి వాతావరణం, పచ్చని చెట్లు, ఎంతో బాగా ఉంటది ఈ ప్రాంతం. ప్రతి ఒక్కరు ఆ కనిపించేయల్లా మామిడి చెట్టులో వచ్చి కూర్చొని రెస్ట్ తీసుకొని వెళ్తుంటారు. ఇదిగోండి ఇక్కడ నుండి కిందకి మొత్తం వేసేసారు. ఆడవాళ్ళు వేసుకొని వస్తున్నారు. చూసిరా ఉడిపోదిలి ఉల్లాసంగా బురదలు మెత్తుకుంటున్నారు. ఇగో ఈ నిల్చుండేవాడేమో కే దయానిధి. తన ఆరోగ్యం బాగలేకపోయినా అలా పొలం చూపుకున్నట్టు వచ్చేసారు. ఇతని పేరే దయానంద్. పొలం పర్లేదండి, బాగుంది. రోడ్డు పక్కనే ఉంది. ఏదైనా పెద్ద బండి అయినా దుక్కి దున్నుకోవడానికి చాలా ఈజీగా అవుతుంది ఇక్కడైతే. కొన్ని మళ్ళున్న ఎల్లా కిందకి అవి అయితే బండి తీసుకోవడానికి చాలా ఇబ్బందిగా ఉంటుంది. ఇదిగోండి ఇవి అయిపోతే పైన ఒక 2 మళ్ళు ఉన్నాయి అంతే. ఆ మడులు ఇంకా నాటేసేస్తే ఇక పని అయిపోయినట్టండి. ఇగో ఆ రోడ్లో ఆటో కూడా ఉంది. ఈ దుక్కి అయిపోయిన వెంటనే ఈ బండేమో ఆ ఆటోకి ఎత్తేస్తే తీసుకెళ్ళిపోదు ఆటో. నక్కులకి ఏదో బురద పట్టినట్టుంది. చిన్న చిన్న సినుగు కూడా వస్తుందండి. వీడియోలో కనబడలేదు కానీ సినుగు ఉంది. ఇగో ఆకాశంలో మబ్బులు పట్టినట్టుంది చూసిరా. ఇగో బండి